บทนะ ก็ดีคือกันนะ ก็ถ้าผู้ใดผ่อนคลายอิริยาบถแล้ว ก็เข้ามาสู่สถานลานธรรม มื้อนี้มีพระนะ มารับหน้าที่เป็นผู้แสดงธรรม คันถึงเวลาแล้วก็สิได้นิมนต์เพิ่นขึ้นสู่ธรรมาสน์นะ เพื่อที่สิแสดงธรรมโปรดแม่ออกพ่อออก เอิ้นแม่ออกพ่อออกนะ อันนี้ลาวร้อยเอ็ด โยมแม่ ลาวคือกันแหละ แต่ว่าเป็นลาวร้อยเอ็ดนะ ก็คงสิเข้าใจอยู่เนาะ ก็พอฟังได้อยู่เนาะ สาธุ ก็ผู้ที่ออกไปผ่อนคลายพักผ่อน ทำกิจธุระแล้วก็ให้เข้ามาสู่สถานลานธรรมนะ นับเวลาต่อจากนี้ เฮาก็สิได้ฟังธรรมนะ ก็สิได้อาราธนา โอ้ย อาราธนาบ่เอาดอก ก็สิได้นิมนต์องค์แสดงธรรมขึ้นสู่ธรรมาสน์เลยบัดนี้ ก็สิแม่นอาตมานี่แหละ นิมนต์เจ้าของ คันพร้อมแล้วก็เตรียมจิตเตรียมใจ ก็สิเตรียมจิตเตรียมใจในการพร้อมที่จะได้ฟังธรรมะ อาตมาก็ต้องถ่อมตนไว้ก่อน บอกไว้ก่อนว่าบ่ได้เก่งนะ บ่ได้มีวิชาความรู้นะ แต่ว่าก็ได้ศึกษาธรรมะของพระสัมมาสัมพุทธเจ้า ก็พอสิได้แนวทาง แล้วก็นำเอาคำสอนพุทธเจ้านี่มาให้หมู่เฮาได้ยินได้ฟัง พอได้เกิดสติปัญญา แล้วก็เป็นเหตุให้เฮาได้นำไปปฏิบัติ ผู้ใดปฏิบัติได้ก็สิได้เป็นบุญ เป็นกุศลของผู้นั้น เอาละนะ ก็สมควรแก่เวลานะ บ่สิอาราธนาอยู่บ่ บ่ต้องก็ได้ดอกนะ ก็สิได้ขึ้นเลยนะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอความนอบน้อมจงมีแด่พระสัมมาสัมพุทธเจ้าพระองค์นั้น ผู้ตรัสรู้เญยยธรรมด้วยพระองค์เองอย่างถูกถ้วน ด้วยเศียรเกล้า สีเล ปติฏฐายะ นโร สะปัญโญ จิตตัง ปัญญัญจะ ภาวะยัง อาตาปี นิปโก ภิกขุ โส อิมัง วิชะตะเย ชะตัง ก็เจริญพรนะ แม่ออก เพิ่นเอิ้นจั่งใดก็แม่ออกแม่ตูน อาตมาก็บ่กล้าเว้าปานใดเนาะ เพราะว่าแม่ออกเนาะ เอิ้นแม่ออก อยู่พุ้นก็เอิ้นแต่แม่ออกพ่อออก แต่ว่าแม่ตูนนี่บ่ฮู้จักนั่นนะ ก็เลยบ่กล้าเว้าปานใด ก็เฮาทั้งหลายก็เป็นผู้ที่มีบุญ มีบุญมาในที่นี้มื้อนี้ ก็อาตมาก็ดีใจนะ ได้เห็นชาวพุทธเฮานะ ก็เป็นหนึ่งในพุทธบริษัทสี่ ก็เป็นในส่วนของอุบาสกอุบาสิกา แล้วยังมีภิกษุสามเณรนะ ถึงแม้ภิกษุณีสิเบิดไปแล้วนะ เฮาก็ได้ร่วมกัน โดยมีภิกษุเป็นผู้นำในการจัดงานที่เป็นงานประชุมธรรม ก่อนอื่นอยากให้ฮู้ว่าในสมัยครั้งอดีตกาล การประชุมธรรมจั่งซี้ก็มีคือกัน สมัยก่อนนี่ แต่ว่าความเป็นมานี่ สมัยก่อนนี่แรกๆ ก็ทันได้มีดอก แต่ว่ามันมีครั้งหนึ่ง พระเจ้าพิมพิสาร ลาวไปประพาสเมืองนะ แล้วก็ไปเห็นไอ้พวกอาชีวก เป็นนักบวชนอกศาสนา นักบวชนอกศาสนาในประเทศอินเดียนี่ต้องบอกว่าเป็นหมื่นๆ ลัทธิ แล้วแต่ไผศรัทธาอิหยัง เขาก็มีความเชื่อของไผของมัน พระพุทธเจ้า แหวก ต้องบอกว่าแหวกขึ้น เข้าใจคำว่าแหวกนะ แม่น มันมี สมมุติมีอิหยังลอยอยู่พื้นผิวน้ำ เดี๋ยวที่นี่เฮาก็โผล่ขึ้นจากผิวน้ำแม่นบ่ ก็แหวกจอกแหวกแหนออกประมาณนี้แหละ เขาเจ้าเอิ้นว่าแหวก อาตมาสิใช้เปรียบเทียบกับพระพุทธเจ้าที่เพิ่นทรงตรัสรู้ธรรม เป็นสัมมาทิฏฐิ 4 โมงครึ่ง ครับ แล้วก็สามารถที่จะแหวกนะ ในท่ามกลางของพวกมิจฉาทิฏฐิขึ้นมานะ แล้วก็เป็นเหตุให้ศาสนาเฮาตั้งมั่นอยู่ได้ในอินเดียสมัยก่อน มันก็บ่แม่นเรื่องธรรมดานะ ต้องประกอบด้วยพยานต่างๆ ด้วยกำลังของพุทธองค์ จึงจะสามารถที่จะเผยแผ่ศาสนาให้แพร่หลายในชมพูทวีปในสมัยนั้นได้ แถมต้องประกอบด้วยฤทธิ์ ต้องใช้ฤทธิ์ในการโปรดบุคคลต่างๆ ให้มาเชื่อได้ อย่างชฎิลสามพี่น้อง พุทธเจ้านี่โปรดด้วยฤทธิ์เท่าใด 3,500 อย่าง แต่ปานนั้นนี่เพิ่นยังบอกว่าพระโคดมเป็นผู้มีฤทธิ์หลาย แต่บ่แม่นพระอรหันต์คือจั่งเฮา เห็นฤทธิ์หลายปานนั้นนะ พุทธเจ้าแสดงโปรด โอ้ยนะ ส่วสิสามารถละมิจฉาทิฏฐิมาถือเอาสัมมาทิฏฐิได้ มันก็เป็นเรื่องยากนะ เอา ยาวไปแล้วนะ เอาพระเจ้าพิมพิสารนะ ลัทธิในสมัยนั้น เขาเจ้าสิมีการประชุมธรรมกัน เป็นมื้อของเขา เขาสิประชุมกันเป็นมื้ออุโบสถ 8 ค่ำ 15 ค่ำ ทีนี้พระเจ้าพิมพิสารเมื่อเห็นจั่งซี้แล้วว่า แม้แต่อาชีวกทั้งหลาย เขาก็ยังมีการแสดงคำสอนในลัทธิของตน แล้วแต่ลัทธิเด้อ อย่างลัทธิของบางอาจารย์ก็สิมีว่า เห็นเป็นพวกปฏิเสธกรรม ปฏิเสธบุญจั่งซี้นะ เป็นพวกเขาเจ้าเอิ้นเป็นนิยตมิจฉาทิฏฐิทั้งหลายจั่งซี้ก็มีคือกัน เขาก็แสดงธรรมที่เป็นไปในศาสนาของเจ้าของนั่นแหละ โปรดแก่สาวกทั้งหลาย พระเจ้าพิมพิสารเห็นจั่งซี้แล้วก็เลยเข้าเฝ้าพระพุทธเจ้า แล้วก็ขอทูลขอพรให้พุทธเจ้านี่ ให้พระภิกษุนี่แสดงธรรมในวัน 15 ค่ำแล้วก็ 8 ค่ำนะ เป็นวัน เขาเจ้าเอิ้นว่าเป็นวันธรรมัสสวนะ เป็นวันฟังธรรมของชาวพุทธทั้งหลาย มันก็เลยมีวันพระเนาะ นอกจากวัน 14 ค่ำ 15 ค่ำที่เป็นวันอุโบสถ ในมื้อนั้นยังมีการแสดงธรรมของพระภิกษุทั้งหลาย จนสืบทอดมาเท่าทุกมื้อนี้ ก็กลายเป็นวันพระแม่นบ่ พระน้อยพระใหญ่ แต่จริงๆ แล้วมันมีชื่อว่าเป็นวันธรรมัสสวนะ ก็คือเป็นวันประชุมธรรมนะ มื้อนี้ก็เป็นมื้อประชุมธรรมนะ ก่อนอื่นเฮาก็เป็นอุบาสกอุบาสิกา เป็นผู้ที่นั่งใกล้พระรัตนตรัย นั่งใกล้คำสอนของพุทธเจ้านะ การมาทำจั่งซี้นะ มันก็สิเป็นประโยชน์ แต่ว่าอุปนิสัยของคนเฮานี่ มันแตกต่างกัน การที่จะให้คนทั้งหลายนี่ เข้ามาบวช แล้วก็เรียนคำสอนในศาสนา ขวนขวายออกจากวัฏทุกข์ มันยาก เพราะว่าเป็นหยัง เพราะว่าคนนี่มันสั่งสมมาแตกต่างกัน สังเกตเบิ่งสิกขาบท 8 ของเฮา ได้สมาทานศีล 8 เนาะ ห้าข้อแรกนี่เป็นศีลห้าที่พระองค์บัญญัติ แต่ว่าสามข้อหลัง เป็นข้อปฏิบัติที่ขัดเกลา แล้วก็เป็นเหตุให้ศีลของเฮานี่มีความมั่นคง แล้วก็เจริญยิ่งๆ ขึ้นไป เปรียบเสมือนกับบุคคลนี่ไปอยู่หน้าผา คือถ้าเกิดญาติโยมทั้งหลาย ถือศีลห้า แม่นบ่ ถือศีลห้า เหมือนกับคนอยู่หน้าผา คันย่างก้าวพลาดก้าวเดียว เป็นจั่งใด ตกหน้าผา แต่ถ้าเกิดมีข้อขัดเกลาที่เพิ่มเติมขึ้นไปอีก สามข้อหลัง เว้นจากการกินอาหารในเวลาวิกาล แม่นบ่ อีหยังอีก ประดับ มาลาคันธวิเลปนะ แม่นบ่ ประดับของหอม เครื่องลูบไล้ นอนในเตียงตั่งที่สูง พวกนี้นะ ก็เป็นเหตุให้เฮาขัดเกลายิ่งๆ ขึ้นไป อีกอย่างหนึ่งพุทธองค์เพื่อที่สิอนุเคราะห์กับบุคคลที่บ่มีอุปนิสัยในการบวช อย่างสิมามื้อนี้นี่ บางคนนี่สิถิ่มเฮียนมานี่ โอ้ย นะ คิดแล้วคิดอีกว่าลืมหยังแม่นบ่ ต้องคอยกำกับเบิ่งอันนี้แล้วแล้วไป วุ่นวาย ซั่วสิออกมาได้ ฉะนั้นคฤหัสถ์ญาติโยมเป็นผู้ที่มีกิจการงานหลาย สิปลีกออกมาก็ยาก บ่ต้องเว้าถึงการออกมาบวชนะ ออกมาบวชมาปลงผมนุ่งห่มผ้าเหลืองเลยนะ มันเป็นเรื่องที่ทำได้ยากนะ แต่ถ้าเกิดผู้ที่มีอัธยาศัยที่เขาสั่งสมมาดี สั่งสมมาแต่ในอดีตชาตินะ เขาสิสามารถที่จะสละบ้านเรือนต่างๆ ออกบวชได้อย่างง่ายดาย ถิ่มแบบบ่มีเยื่อใย เฮาต้องยกผู้ใดขึ้น ยกแบบพระโพธิสัตว์ทั้งหลาย อย่าเอาอาตมาเป็นแบบเด้อ บ่อยากเว้า ออกมาก็ยากอยู่เด้อนะ สิอยู่ก็ยังยากนะ ก็ต้องคอยมนสิการไว้ มันมีเรื่องหนึ่งนะ เป็นเรื่องในอดีต เป็นเรื่องเพิ่นเว้าสู่ฟังนะ อาตมาก็ทันได้เห็นที่มานะ แต่ว่าน่าจะอยู่ในชาดกนะ อาจารย์เว้าสู่ฟัง เพิ่นเว้าถึงพระเถระรูปหนึ่ง มีการพรรษา 50 พรรษาบ่ เพิ่นบอกว่าตลอด 50 พรรษา เพิ่นยินดีในศาสนา 7 มื้อ นอกนั้นอดเอา แปลว่าก็บ่ธรรมดา ผู้ใดอดได้ถึง 50 ปีเนาะ ก็ย้อนว่ามีอุปนิสัยในการบวช ฉะนั้นการที่พุทธเจ้านี่ทรงบัญญัติโปรดให้มีการรักษาศีลอุโบสถศีลแปด เพื่อที่สิอนุเคราะห์แก่ญาติโยมทั้งหลาย ผู้ที่บ่มีอัธยาศัย ให้ได้มาสั่งสมอัธยาศัยในการบวชนะ เป็นอุปนิสัยต่อไปในอนาคตกาลนะ อาจสิเป็นอนาคตในชาตินี้ หรืออาจสิเป็นอนาคตในชาติหน้า เข้ามาบวช หนีออกจากเฮือน อันนี้เพิ่นเอิ้นว่าอนาคาริยศีล ก็คือเป็นศีลของผู้ที่ออกจากเรือนเด้ ที่เฮารักษากันอยู่นี่ ฉะนั้นก็ให้เฮาได้ตั้งใจในการที่จะขวนขวายในการปฏิบัตินะ ฉะนั้นเวลาของเฮาแม้หนึ่งลมหายใจของผู้ที่ประพฤติในกิจอันเป็นประโยชน์นี่มันมีค่านะ เฮาก็ตั้งใจ อันนี้ย่องโยมไว้นะ ย้านเมื่อยก่อน ต้องสารภาพ คันบ่ย่องนี่ก็อยู่ยากนะ ปวดขา แม่นบ่ นะ นะ ก็ธรรมดาเนาะ นะ ก็เฮาได้มีโอกาส อาตมาก็ดีใจนะ ดีใจทันได้แล้วอยู่แต่ทีแรกนั่นแหละนะ พุทธศาสนานี่ คำว่าศาสนาหมายถึงคำสอน เป็นที่บรรจุ เป็นที่บรรจุคำสอนนะ เป็นที่บรรจุคำสอนของผู้รู้ ผู้รู้ในที่นี้ก็คือศัพท์ว่าพุทธะนั่นแหละ พุทธะหมายถึงผู้รู้ รู้ในนี้ที่ไป หมายถึงผู้ที่รู้อริยสัจสี่ อริยสัจสี่นี่เด็กน้อยก็ฮู้จัก แม่นบ่ ทุกข์ มีหยังแหน่ ทุกข์ สมุทัย นิโรธ มรรค คือเป็นความจริงอันประเสริฐที่พุทธเจ้านี่ทรงเข้าไปตรัสรู้มา บุคคลใดสามารถยังธรรมเหล่านี้ให้แจ่มแจ้งเกิดขึ้นได้ก็เป็นเหตุให้พ้นจากทุกข์ ฉะนั้นคำว่าพุทธะนี่ก็เป็นหมายถึงผู้รู้นะ รู้ในอริยสัจสี่เหล่านี้ ส่วนศาสนาหมายถึงคำสอนนะ ฉะนั้นคำว่าพุทธศาสนาจึงหมายถึงว่าเป็นคำสอนของผู้รู้นะ ฉะนั้นศาสนาของเฮานะ ศาสนาของเฮานี่เป็นศาสนาที่แบบ ต้องบอกว่าเป็นศาสนาแห่งปัญญา มีเหตุมีผล สิเว้าหยังขึ้นนี่ก็ต้องบ่ถิ่มเหตุผลนะ เพราะว่าพุทธเจ้าบอกว่าบ่มีอิหยังที่มันเกิดขึ้นมาลอยๆ นะ บ่มีอิหยังที่เกิดขึ้นมาลอยๆ ธรรมทั้งหลายเกิดจากเหตุปัจจัยเดียวหามีไม่นะ เหตุปัจจัยหนึ่ง ผลธรรมอย่างหนึ่งสิเกิดจากเหตุปัจจัยเดียว บ่มี อย่างการที่เฮาได้มาเป็นมนุษย์ การเป็นมนุษย์ของเฮานะ เพิ่นก็บอกถึงเหตุสองประการ หนึ่งก็คือเหตุที่เป็นไปในปัจจุบัน เหตุปัจจุบันก็คือการสมสู่ของบิดามารดาอย่างหนึ่ง แล้วก็มีอีกก็คือมีการปฏิสนธิของสัตว์ คือมีสัตว์มาเกิด แต่ว่าอีกเหตุปัจจัยหนึ่งก็คือเหตุอดีต เหตุอดีตของคนเฮาที่จะได้เกิดมาก็ต้องเป็นผู้ที่สั่งสมบุญไว้นะ บุญที่เกิดจากการให้ทาน รักษาศีล หรือว่ามีการเจริญภาวนาเบื้องต้น ก็อย่างเฮามาเฮ็ดอยู่จั่งซี้ มีการเจริญปฏิบัติ อันนี้เป็นกุศลเบื้องต้น อยู่ในระดับที่เป็นมหากุศล คือศีล แต่ว่ามันก็สามารถที่จะฝึกหัดขัดเกลาให้กุศลเนี่ยมีกำลังยิ่งๆ ขึ้นไป จนเข้าถึงความเป็นมหคตกุศล กุศลที่เข้าถึงความเป็นผู้ได้ฌาน ได้อภิญญาทั้งหลาย หรือว่าสิเข้าถึงความเป็นโลกุตตรกุศล โลกุตตรกุศลนี่ก็คือพวกมรรคทั้งหลายที่เกิดมาประหารกิเลส การประหารกิเลสเพิ่นแสดงไว้อยู่หลายอย่าง คำว่าประหารในที่นี้มันอ่านว่าปหานะ บ่แม่นประหาร บ่แม่นการฆ่าเด้ แต่หมายถึงละ การละกิเลสในศาสนา เพิ่นแสดงไว้อยู่ หนึ่ง เพิ่นเอิ้นว่าตทังคประหาร ตทังคประหารนี่สิเกิดขึ้นในระดับที่เป็นมหากุศล อย่างให้ทาน รักษาศีล เจริญภาวนาเบื้องต้น ตัวนี้เพิ่นเอิ้นว่าการละกิเลสโดยตทังคะ มันละจั่งใด กุศลที่เกิดขึ้น มันก็สิมีธรรมที่เป็นปฏิปักษ์ของตัวเอง ก็คือเป็นพวกอกุศลทั้งหลาย อย่างเฮามาให้ทาน ทานนี่ การให้ทานนี่เป็นการเสียสละ เสียสละตัวนี้ก็คือตัวสภาวะธรรมมันอีหลีก็คือความบ่โลภ ก็คือตัวอโลภะ เพิ่นเอิ้นว่าอโลภะ ความบ่อยากได้ ไอ้ความบ่อยากได้เนี่ยเพิ่นเอิ้นว่าการเสียสละ ในขณะเฮาให้แต่ละครั้งแต่ละครั้ง ไอ้ความบ่อยากได้นี่ มันเกิดขึ้นอยู่ในจิตในใจของเฮา เกิดขึ้น เกิดขึ้น เกิดขึ้นครั้งใด เกิดขึ้นแค่ขณะเดียว เพิ่นใช้คำว่าขณะเดียวนะ เกิดขึ้นแค่ขณะเดียว มันก็ชำระธรรมที่เป็นฝักฝ่ายตรงข้าม ก็คือเป็นข้าศึกนั่นเอง ก็ได้แก่ธรรมที่เอิ้นว่าโลภะ ก็คือความโลภ ไอ้ความโลภนี่ภาษาธรรมะ เพิ่นบอกว่าเป็นความยินดีติดใจในอารมณ์พวกรูป เสียง กลิ่น รสต่างๆ นะ ไอ้โลภะนะ เป็นความโลภ อโลภะเป็นความบ่โลภ มันตรงข้ามกัน ให้ทานยามใดชำระโลภะยามนั้น เอ้า ผู้ข้าคือได้ฟังว่าให้ทานชำระความตระหนี่ อาจารย์คือบอกว่าให้ทานชำระความโลภ บ่สงสัยแน่บ่ ไอ้ความตระหนี่ขี้เหนียว ความขี้ถี่ บ้านเฮาเนี่ย คือความบ่อยากให้ บ่อยากให้สิ่งของของเฮานี่เป็นสาธารณะแก่ผู้อื่น เนี่ย อย่างจั่งซี้ ผู้ใดมาจับนี่ก็บ่ได้นะ เอ้ย ข้อยใช้อยู่ อันนี้ขี้ถี่แม่นบ่ บ่ให้ บ่อยากให้เขาเอาไปใช้ อันนี้เพิ่นเอิ้นว่า ไม่ต้องการให้ทรัพย์สินสมบัติของตนนี่เป็นสาธารณะแก่ผู้อื่น ในขณะที่จิตใจเกิดจั่งซั้นเนี่ย เพิ่นเอิ้นว่าความตระหนี่ขี้ถี่ขี้เหนียว มันเกิดขึ้นในจิตใจแล้ว แต่อย่าลืมว่าสภาพของความตระหนี่เพิ่นมีชื่อว่ามัจฉริยะ มัจฉริยะ หรือมัจเฉริยะ อันนี้ก็มีอยู่ในพระสูตร เพิ่นก็เว้าอยู่ ไอ้ตัวมัจฉริยะตัวนี้นี่ อย่าลืมว่าสภาพของมันนี่แตกต่างกันกับโลภะ ที่พุทธเจ้าตรัสไว้ โลภะนี่เป็นสภาพยินดี แต่มัจฉริยะหรือความขี้ถี่มันบ่ยินดี คนละอย่างกันเด้ นะ ไอ้ความขี้ถี่นี่ มันเป็นสภาพที่เพิ่นเอิ้นว่าบ่พอใจ หรือว่าประทุษร้ายอารมณ์นะ มันสิเป็นมีสภาพคล้ายๆ กับตัวโทสะ ก็คือความโกรธพุ้น เพิ่นไป ถ้านักเรียนอภิธรรมนี่นะ เรียนเรื่องเกี่ยวกับเจตสิก เขาสิเห็นเลยว่าโทสะ แม่นบ่ มัจฉริยะ กุกกุจจะ แล้วก็อันนั้นแหละ เอา ไล่ผิดแล้วเด้อ โทสะ มัจฉริยะ มีหยังอีกล่ะ นักอภิธรรมอยู่ไสนี่ โทสะก็คือสภาพความโกรธนั่นแหละ บ้านเฮาเอิ้นความโมโห ขี้โกรธต่างๆ สภาพของมันนี่สิมีสภาพประทุษร้ายต่ออารมณ์ บ่พอใจ ซึ่งตัวมัจฉริยะนี่สิมีสภาพคล้ายๆกัน เพิ่นเลยจับมาไว้ในกลุ่มเดียวกันนะ ทีนี้สิเริ่มปะติดปะต่อกันไปแล้วเด้นะ ก็คือตัวมัจฉริยะ มันเป็นสภาพประทุษร้าย เป็นหยังยามเฮาเสียสละ มันคือถืกชำระไปนำ หม่องนี้อาตมากำลังสิโยงให้เห็นว่าการที่ในขณะที่เฮาเสียสละ คือสภาพที่เป็นอโลภะ คือความบ่อยากได้ ความบ่อยากได้เกิดขึ้นชำระความหยัง โยมแม่ ความอยากได้ ไอ้ความอยากได้นี่ก็ถืกทำลายไปทีละนิดทีละหน่อย ในขณะที่เฮาให้ แต่มัจฉริยะนี่มันมาเกี่ยวอีหยัง ไอ้ความขี้ถี่นี่ ในขณะที่เฮาให้มันคือถืกชำระนำ ก็ย้อนว่ามัจฉริยะนี่มันต้องอาศัยโลภะอีกเทื่อหนึ่ง คือการที่เฮาสิหวงแหนสิ่งของสิ่งใดสิ่งหนึ่งนี่ เฮาต้องมีความเข้าไปยึดว่าอันนี้เป็นของเฮาซะก่อน นี่มันเชื่อมโยงกัน อย่างของสิ่งนี้อาตมาก็ต้องยึดว่าของอาตมา ของสิ่งนี้อาตมาก็ต้องยึดว่านี่เป็นของอาตมา เมื่อมีความยึดติดว่าสิ่งนี้เป็นของเฮาแล้วนะ การที่บุคคลนี่มาจับมาต้องนำ มันก็เลยเป็นเหตุให้บ่พอใจเกิดขึ้น ฉะนั้นเพิ่นเลยเอิ้นว่ามัจฉริยะอาศัยโลภะอีกเทื่อหนึ่ง ฉะนั้นการที่เฮาสละสิ่งของอยู่ประจำประจำ กุศลที่เป็นโตที่เป็นอโลภะเกิดขึ้น คือความบ่อยากได้นี่ มันก็ไปชำระโลภะ เมื่อชำระโลภะที่เป็นความยึดติดหวงแหนในทรัพย์สมบัตินั่นนะ มันเบิดไป ไอ้โตความตระหนี่ขี้เหนียวมันก็เกิดขึ้นนำบ่ได้ ฉะนั้นการที่ครูบาอาจารย์บอกว่า การให้ทานชำระความตระหนี่ขี้เหนียวก็บ่ผิด เพราะว่ามันเป็นการชำระโดยอ้อมนะ เพราะโลภะถืกฆ่าไปแล้ว อันนี้นะ อันนี้ก็เป็นเรื่องของการให้ทานนะ ฉะนั้นในขณะที่เฮาให้แต่ละครั้งนะ กุศลที่เกิดขึ้นมันก็ไปประหารธรรมที่เป็นฝักฝ่ายตรงข้าม ให้ชำระความบ่อยากให้ นี่เพิ่นเอิ้นว่าเป็นตทังคปหาน สังเกตเบิ่งว่ายามให้ทานแต่ละเทื่อ จริงอยู่ว่าเฮาให้แม่นบ่ ต่อมาก็บางคนต้องสังเกต คนที่บ่เคยให้เลย มันสิมีความยึดติดตระหนี่ บ่ว่าสิด้วยเหตุผลอีหยังนั่นแหละ เป็นเหตุที่บ่ให้นะ ทีนี้ต่อมามีการให้ครั้งหนึ่ง การให้นั่นมันก็สิเป็นอุปถัมภ์ให้กุศลที่สิให้ต่อๆไปนี่ มันเกิดขึ้นได้ง่าย ฉะนั้นการชำระกิเลสครั้งหนึ่งมันก็ไปบั่นทอนกำลังของโลภะ บั่นทอนไปทีละนิดทีละหน่อย ทีละนิดทีละหน่อยนะ อันนี้ก็สิเป็นเหตุให้กิเลสนี่มันเบาบางลงเรื่อยๆ อันนี้เพิ่นเอิ้นว่าละแบบตทังคปหาน คือละเป็นองค์ๆ หรือว่าละเป็นขณะขณะนะ ส่วนการละอย่างที่สองเพิ่นเอิ้นว่าวิกขัมภนปหาน วิกขัมภนปหานนี่คือการละโดยการข่มด้วยกำลังของฌาน กำลังของสมาธิ เฮาเจริญกรรมฐาน กรรมฐานที่จริงเพิ่นตรัสไว้ 40 นะ 40 อย่าง 38 ก็มีนะ แต่ว่าเพิ่นนี่มีวิธีการนับของเพิ่น หรือสิเป็นกรรมฐาน 39 อันนี้ก็บ่ผิด ถ้าผู้ใดมาบอกว่ากรรมฐาน 38 39 ได้คือกัน ถ้า 39 นี่เพิ่นสินับเอาพวกกสิณที่เป็นโอทาตกสิณสีขาว กสิณสีขาวมานับรวมใส่กับโอกาสะก็คืออากาศ เพราะว่ามันเป็นสภาพคล้ายๆกัน สีขาวกับอากาศนะ ดวงกสิณมันคือกัน เพิ่นก็เลยรวมใส่กัน เลยกลายเป็นกรรมฐาน 39 อันนี้ก็บ่ผิดนะ ฉะนั้นเฮาเจริญในกรรมฐาน 39 อย่าง ก่อนอื่นกรรมฐาน 39 เอาที่ฟังมาอยู่นี่ มาไล่ซอยกันในวันนี้เด้อ กรรมฐาน 40 40 ก็ได้ 39 ก็ได้ กรรมฐาน 40 มีหยังแหน่ ในการเจริญสมถะ หนึ่ง กสิณ 10 อันนี้เพิ่นเอิ้นว่ากสิณ กสิณ 10 นะ มีจักอัน โยมแม่ กสิณ 10 มีจักอัน เอาวะ กสิณ 10 มี เอา อาตมาบอกแล้ว อาตมาหล่อถามซื่อๆ ขออภัยหลายๆ กสิณ 10 ก็มีอยู่ 10 นั่นแหละ ปานว่าถามศีลห้ามีจักข้อนะ พากันตอบบ่ได้อีกก็สิยากอยู่นะ อยากถามเบิ่งว่าฟังบ่นั่นนะ เช็คเรตติ้งไว้นำ มีไผฟังอาตมาบ่น้อ ซั่นเด้ กสิณมีอยู่ 10 อย่าง เริ่มตั้งแต่ภูตกสิณ พวกดิน น้ำ ไฟ ลม อันนี้ก็คือพวกกสิณ เพิ่นเอิ้นว่าภูตกสิณ มีอยู่สี่อย่างนะ พวกเฮาสามารถเอาดินมาเป็นอารมณ์ในการเจริญสมถะ หรือว่าการเจริญสมาธิได้คือกัน เพิ่นก็แสดงไว้ มันแล้วแต่บุคคล บุคคลที่สั่งสมอัธยาศัยมาดี มาแต่ในอดีต เขาก็สิสามารถที่จะนำเอา สามารถที่จะมนสิการดินในที่นั้นๆ สามารถที่สิเอาดินในนั้นที่นั่นนี่เป็นอารมณ์ของกรรมฐานได้เลย อันนี้คือพวกที่สั่งสมมาแล้วในอดีตชาติมากมาย อย่างพระสารีบุตร พระสารีบุตรนี่ เดี๋ยวขออภัย อย่างไอ้พระโพธิสัตว์ในหลายๆ ชาตินะ ที่เพิ่นสามารถที่จะมนสิการเอาน้ำ แค่เหลียวเบิ่งแม่น้ำ ก็สามารถที่จะถือเอาน้ำในแม่น้ำนั้นมาเป็นอารมณ์กรรมฐาน แล้วก็เจริญให้ฌานเกิดขึ้นได้ อันนี้เป็นของผู้ที่สั่งสมบุญมาแล้วในอดีตชาติ อันนี้เป็นกรณีหนึ่ง แต่บุคคลที่ยังบ่ทันได้สั่งสมนะ ก็คือต้องเจริญใหม่ๆ เป็นผู้ที่ขัดเกลาใหม่นะ ต้องอาศัยวิธีในการเจริญนะ ต้องอาศัยครูบาอาจารย์ อาศัยตำรับตำราที่ผู้รู้ ผู้ที่เพิ่นได้เข้าไปปฏิบัตินำมาแสดงไว้ คือคำสอนในศาสนาของเฮา มันบ่แม่นเป็นแค่ทฤษฎีที่คิดไว้ แล้วจั่งปฏิบัติตาม บ่แม่นจั่งซั้น คำสอนทุกอย่างที่บันทึกไว้ในตำรับตำราในพุทธศาสนา เป็นหนทางของพระอริยเจ้าที่เพิ่นเคยเดินทางแล้ว นำมาแสดงไว้ ให้เฮานี่ได้พิสูจน์ แล้วก็ย่างนำก้นเพิ่น เป็นลักษณะนี้ ฉะนั้นในพุทธศาสนาของเฮาก็เลยต้องอิงตำรับตำรานะ สิเว้าอิหยังต้องยกหลักฐานแสดงไว้หม่องนี้หม่องนี้นะ เพราะมันเป็นวิสัยของสัพพัญญูที่เพิ่นนำมาแสดงให้เฮาได้ศึกษาปฏิบัติตามนี่ พอเฮาได้ฮู้จั่งซี้ก็เริ่มสิเข้าใจในเรื่องของพุทธคุณ คุณของพุทธเจ้าเป็นจั่งซี้นะ นี่กสิณ ดิน น้ำ ไฟ ลม อันนี้เพิ่นก็มีวิธีปฏิบัติ ถ้าเกิดคนบ่ได้สั่งสมมา เพิ่นก็สิพากันเอา ถ้าเป็นดินนะ เพิ่นก็สิเอาดินสีอรุณนะ เพิ่นกล่าวไว้นะ ดินสีอรุณนี่ก็คือเป็นดินสีแดง เพิ่นว่าพบได้แพร่หลายอยู่แม่น้ำคงคา เพิ่นก็สิเอามาเฮ็ดเสื่อลำแพนนะ แล้วก็เอาไปแปะไว้เป็นวงกลม วงกลมให้มันสีสวยงามจักหน่อยนะ แล้วก็ตั้งไว้ในระยะที่พอเหมาะนะ ตั้งไว้ไกลเกินไปบ่ได้ หรือว่าตั้งไว้ไกลเกินไปบ่ได้ ต้องให้การที่เฮานี่มองไป มองไปให้เห็นดวงกสิณนี่เต็มใบหน้า อ๋อ ว่าอยู่ไมค์คือคอย ให้ดวงกสิณนี่เต็มใบหน้าของเฮานะ แล้วก็ในการบริกรรมก็ต้องบริกรรมโดยการอาศัยการท่อง เพิ่นเอิ้นว่าบริกรรม ปากว่า ตาจ้อง ใจนึก ตาเหลียวเบิ่งดวงกสิณ ปากบริกรรมว่า ปฐวี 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 ให้จิตของเฮานี่ไปตั้งอยู่ในอารมณ์กรรมฐานนั่นนะ อย่าลืมว่าธรรมชาติของมนุษย์เฮานี่นะ มันมักสิไปทาง จักหน่อยก็ไปทางหู แม่นบ่ จักหน่อยก็ไปทางตา จักหน่อยก็ไปทางกาย ทีนี้สภาพของการรับรู้อารมณ์อยู่จั่งซี้นะ เป็นธรรมชาติของคนเฮาเลยนะ เพิ่นเอิ้นว่าเป็นลักษณะของนามธรรมที่มันเข้าไปรู้อารมณ์ต่างๆ มันเกิดขึ้นฮู้หม่องหั้นแหน่หม่องนี้แหน่นะ แล้วก็เกิดขึ้นรวดเร็ว พิ่นอุปมาเหมือนกับการเฮาดีดนิ้วมือ เพิ่นบอกว่าละนิ้วมือหนึ่งนะ จิตเกิดดับแล้วแสนโกฏิขณะ ปาด โกฏิเท่าใด โกฏิหนึ่ง โกฏิ 10 ล้าน ละนิ้วมือหนึ่งนี่ จิตเกิดดับแล้วนะ แสนโกฏิขณะ ล้านล้านนะ แสนโกฏิ แสนหนึ่ง เอาคูณ 10 ก็เป็นล้านแม่นบ่ ล้านล้าน ล้านล้านเทื่อน่ะ มันเกิดขึ้น มันรวดเร็วส่ำใด เมื่อมันรวดเร็วจั่งซี้แล้ว มันจึงปกปิด ปกปิดให้เฮาเข้าใจว่า สภาพนามธรรมของเฮา จิตใจของเฮานี่ มันเป็นอันเดียว ยามเฮารับรู้อารมณ์ เฮาสิคิดว่ามันเหมือนกับว่าตาก็เบิ่ง หูก็ได้ยินแม่นบ่ สัมผัสก็สัมผัสไปพร้อมๆ กัน มันเข้าใจจั่งซั้น ย้อนมันเกิดรวดเร็ว แต่จริงๆ พุทธองค์แสดงไว้ การรับรู้อารมณ์ของจิตใจของเฮานี่ มันรู้ได้เพียงแค่หนึ่งอารมณ์ แต่ว่ามันเกิดขึ้นเร็วนะ ใจเฮาก็ ทีนี้ เรื่องจิตใจของเฮามันสิมักออกไปทางหูแหน่ ตาแหน่ นี่ ออกไปทางกายแหน่นะ มันสิบ่ออกมาทางเดียวนะ มันก็จะจับนั่นจับนี่นะ ไปทาง จักหน่อยก็ไปทางความคิดแม่นบ่ คิดนึกก็เป็นทางใจ จักหน่อยก็ไปฮู้เย็นฮู้ร้อน ก็เป็นเรื่องของทางกาย จักหน่อยก็ไปทางหูได้ยิน จักหน่อยก็ไปทางตา ทางจมูกนะ มันสลับกันไปอยู่จั่งซี้ อันนี้เป็นธรรมชาติของมัน แต่การที่เฮาได้มาเจริญสมถะ โดยวิธีที่ถูกต้อง มันเป็นการฝึกให้จิตนี่ตั้งอยู่ในอารมณ์เดียว โดยความเป็นกุศล ต้องย้ำ โดยความเป็นกุศล โดยอุบายที่ถูกวิธีนะฮะ ฉะนั้นวิธีในการเจริญปฏิบัติเพิ่นจึงแสดงไว้ในคัมภีร์วิสุทธิมรรคก็มีนะครับ แล้วก็อยู่ในพระสูตรหลายๆ หม่อง คันผู้ใดอยากปฏิบัติก็ต้องไปเบิ่งในพระสูตร ในพระสูตรนี่สิเป็นนัยแห่งการปฏิบัติล้วนๆ นะ เอาเว้าต่อเด้อ ปากว่าตาจ้องใจนึกนะ เฮาก็ต้องปากก็บ่น ตาก็จ้อง ใจก็ต้องน้อมนึกถึงดวงกสิณที่เฮากำลังฝึก ทีนี้พอนึก นึก นึกจนบริกรรมอะ ปากว่าตาจ้องใจนึกกับปฐวี ปฐวี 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 จนหลับตา แล้วก็นึกถึงไอ้ดวงกสิณนี่มันปรากฏชัด เหมือนตาเห็น เพิ่นบอกว่าจั่งซี้ ดวงกสิณนี่ปรากฏเหมือนตาเห็น หลับตาลง เหมือนกับเฮามืนตาเบิ่งอะนะ ไอ้ตัวนั้นถือว่านิมิตนั่นใช้ได้ เพิ่นเอิ้นว่านิมิตที่มันติดใจ เพิ่นเอิ้นว่าเป็นอุคคหะ นิมิตติดใจนี่ เอาจากตาเหลียวเบิ่งนี่ ให้มาปักไว้อยู่ใจ ทีนี้เฮาก็ต้องหลีกเล่นเข้าไป ในที่ที่มันเป็นสัปปายะ ในการเจริญปฏิบัติ ก็น้อมระลึกถึงนิมิตอารมณ์ของเฮา ฝึกให้จิตใจนี่มาตั้งอยู่อารมณ์เดียวจั่งซี้นะ กุศลนี่เกิดขึ้นมากมาย ฝึกเริ่มตั้งแต่ความเป็นมหากุศล มหากุศลคือกุศลธรรมดานี่แหละนะ ที่เกิดขึ้นของการเจริญปฏิบัติเบื้องต้น มันสิเกิดขึ้นเรื่อยๆ จนสมาธิเข้าถึงความมีกำลัง ก็เข้าถึงความเป็นสมาธินี่มันสิมีอยู่สามอย่าง สามระดับ หนึ่ง เพิ่นเอิ้นว่าขณิกสมาธิ คือสมาธิที่เข้าไปตั้งในอารมณ์แค่ชั่วครู่เป็นขณะขณะ อย่างเฮารู้อารมณ์ธรรมดานี่แหละ ยามเหลียวเห็น จิตก็ไปจดจ่อในอารมณ์นั้น เหลียวเห็นนี่ ตาเป็นช่องทาง ช่องทางให้เฮานี่ สามารถที่สิไปรู้อารมณ์ ตานี่รับรู้ได้แค่สี สีเกิดขึ้น ตาดีนะ แล้วก็มีแสงสว่าง แล้วก็มีการมนสิการ ก็คือความสนใจของเฮา การเห็นจึงเกิดขึ้นนะ อันนี้คือเป็นสภาพธรรมที่พุทธเจ้าแสดงไว้ มันสิมีลักษณะจั่งซี้นะ ทีนี้อาตมาว่าหยัง ก็มาเว้าตาเห็นนะ คือกำลังสิเว้าถึงว่าในขณะที่จิตของเฮานี่ ในขณะที่รูปนี่ ก็คือพวกสีสัณฐานต่างๆ พวกนี้เพิ่นเอิ้นว่าอารมณ์นะ อารมณ์เป็นสิ่งที่ให้จิตรู้ ในขณะที่เห็นอารมณ์เหล่านี้ ก็มากระทบกับทวาร เป็นเหตุให้นามธรรมที่เกิดขึ้น มีการคิดนึก ก็คือมีการมารู้สี จึงเกิดการเห็นลักษณะของกล้องตั้งอยู่จั่งซี้ นาฬิกาเป็นกลมๆ ขึ้นมาได้ อันนี้ก็เป็นการรับรู้ของสภาวธรรมที่เป็นไปตามความเป็นจริง ที่พุทธเจ้าได้เพิ่นแสดงไว้เป็นขณะขณะไป ถ้าเกิดอยากฮู้ก็ไปเรียนอภิธรรมเด้อ อันนี้มาสปอยนะ ถ้าผู้ใดอยากเรียนก็ลองไปเบิ่ง ในชีวิตหนึ่งก็อยากลองเบิ่งจักเทื่อหนึ่ง ศาสนานี่สอนอีหยัง คือพระคือบวชมาเรียนคักแท้นะ ถิ่มลูกถิ่มเมียถิ่มบ้านถิ่มเฮือนถิ่มพ่อถิ่มแม่มาได้นะ ก็มีการเจริญกุศลโดยการเล่าเรียนคำสอนพุทธเจ้า แล้วก็นำไปศึกษาปฏิบัติ อันนี้ก็เป็นการเจริญในศาสนาของเฮา เว้าไปต่อถึงสมาธิอย่างที่สองนะ วังหันนี่หยังก็ วังหันขณิกะนะ หมายถึงสมาธิที่เข้าไปรู้อารมณ์ทีละขณะขณะ อันนี้มันยังมีกำลังอ่อน แต่ถ้าเกิดเฮาฝึกอยู่บ่อยๆ ฝึกอยู่บ่อยๆ สมาธิที่มีกำลังขึ้นนะ เพิ่นเอิ้นว่าอุปจารสมาธิ คำว่าอุปจาระนี่หมายถึงที่ใกล้นะ มีกำลังหลายสมาธิตัวนี้ แต่ว่าบ่ถึงกับฌาน บ่ถึงกับความเป็นฌานนะ หมายถึงว่ากำลังของมันนี่ กำลังของไอ้อุปจาระนี่ ยังทันได้เข้าถึง ยังทันได้แก่กล้าที่สุด ยังได้เข้าถึงกำลังที่เทียบเท่ากับอัปปนาสมาธิที่ชื่อว่าฌาน แต่เพิ่นบอกว่าได้ชื่อว่าอุปจาระ ย้อนว่ามันกำลังสิใกล้ได้ฌานแล้ว เป็นที่ใกล้แห่งฌาน เพิ่นเลยเอิ้นว่าอุปจาระ ฉะนั้นอุปจารสมาธินี่มีกำลังหลาย ในวิสุทธิมรรคเพิ่นบอกว่านะ นิวรณ์นี่ถูกระงับ นิวรณ์หมายถึงพวกกิเลสที่มันเป็นเครื่องขวางกั้น มีพวกฉันทะ พวกไอ้อันนี้ กามฉันทะนิวรณ์ พวกราคะทั้งหลายพวกนี้นะ ที่มันเกิดขึ้นคุกรุ่นในจิตใจ เกิดรบกวนเฮาอยู่นี่นะ แล้วก็พวกพยาปาทะพวกนี้ อันนี้เพิ่นเอิ้นว่ากิเลสนิวรณ์นะ ถ้ากิเลสนิวรณ์เหล่านี้สิสงบระงับไปได้นะ เพิ่นบอกว่าในขณะที่อุปจารสมาธิเกิดขึ้นนะ มันจั่งสิสงบไป ส่วนสมาธิอย่างที่สามเพิ่นเอิ้นว่าอัปปนาสมาธิ อัปปนาแปลว่าแนบแน่น มันแนบแน่นส่ำใด เพิ่นบอกว่ามันแกะออกบ่ได้ มันแน่น แน่นในหยัง แน่นในอารมณ์ของกรรมฐาน คือเฮาฝึกให้จิตนี่ไปตั้งอยู่ในอารมณ์กรรมฐานอยู่บ่อยๆ บ่อยๆ จากที่เคยจิตใจแวะไปหม่องหั้นหม่องนี้แน่ แวะไปทวารนั่นทวารนี่ ต่อมาเฮาระลึกถึงอารมณ์กรรมฐานยามใด มันก็สิตั้งอยู่ในอารมณ์เดียว โดยความเป็นกุศลนั้น สมาธิในขณะที่ตั้งอยู่นั้น มันสิเข้าถึงความเป็นอัปปนา ตัวนี้ล่ะเพิ่นเอิ้นว่าฌานจิต ฌานจิตสิประกอบด้วยสมาธิที่เข้าถึงความเป็นอัปปนาสมาธิ มันสิแนบแน่นในอารมณ์นะ องค์ฌานทั้งหลายก็สิปรากฏขึ้น อันนี้ก็เป็นเรื่องของการเจริญสมถะ อันนี้เว้าถึงสมาธิสามระดับ ก็คือ หนึ่ง ขณิกะ สอง อุปจาระ สาม อัปปนา นี่มันสิแตกต่างกัน ถ้าในมหากุศลซื่อๆ ในการให้ทาน รักษาศีล เจริญภาวนาเบื้องต้น ยังเป็นขณิกะสมาธิอยู่ แต่ถ้าเกิดเฮาทำการบริกรรม มีการฝึกสมาธิให้มันมีกำลังตั้งอยู่ในอารมณ์เดียว สมาธิมันสิมีกำลังเข้าถึงความเป็นอุปจาระ แล้วก็เป็นไปตามลำดับจนเข้าถึงความเป็นอัปปนาไปนะ แล้วคือได้ฌานนะ อันนี้ก็เป็นเรื่องของกำลังของสมาธินะ ไปต่อนะ การละกิเลสทันได้เบิดอยู่ นี่ ที่นี่นะ ในขณะที่เฮาเจริญกรรมฐาน พวกกรรมฐาน 40 ว่าท่านไปฮอดใสอยู่เนาะ นะ กรรมฐาน 40 วังหันเว้าถึงปฐวีกสิณนะ พอเฮาเพ่งเอานิมิตเขาที่เข้าถึงความเป็นอุคหะ อุคหะนิมิตตัวนี้นะ นำมาเจริญต่อ มีการบริกรรมให้สมาธินี่มันมีกำลังขึ้น เข้าถึงความเป็นอัปปนา อันนี้ก็สิเข้าถึงเป็นฌานจิต ซื่อว่าได้ฌานแล้วเด้ ซื่อว่าได้ฌานก็สิตอนนี้แหละ อันนี้ก็เป็นลำดับในการเจริญกุศลในศาสนาของเฮา อันนี้ในเรื่องของสมถะ ฉะนั้นเมื่อสมาธิเข้าถึงความเป็นอัปปนาแล้ว ได้ฌานนะ การละกิเลสนี่ เพิ่นเอิ้นว่าเป็นการละที่เรียกว่าวิกขัมภนะ ก็สามารถที่สิข่มกิเลสนิวรณ์ทั้งหลายนะ โดยอุปมาเหมือนกับศิลาทับหญ้า ก็คือการที่เฮาเอาศิลาก็คือหินนั่นแหละ เอาก้อนหินนี่ไปทับไว้เทิงหญ้า ถ้าทับไว้บ่ให้มันถืกแดดถืกน้ำ มันก็สิตายไปแม่นบ่ แต่ว่ามันยังเหลืออีหยังอยู่ มันยังเหลือฮาก ฮากมันทันได้ตาย แต่ถ้าเกิดเฮาเอาก้อนหินออก ถืกน้ำถืกแดดถืกฝน หญ้ามันก็สิโป่งขึ้นงอกงามขึ้นได้ อันนี้เพิ่นเอามาอุปมาเปรียบเทียบกับวิกขัมภนปหานนะ ก็คือมีการละโดยการข่มไว้ แต่กิเลสนี่ทันได้เบิดไป ตราบใดที่กำลังของสมาธินี่ยังมีอยู่นะ กิเลสก็บ่งอกงาม แต่ถ้าเกิดตราบใดที่สมาธิเบิดไป กิเลสมันก็สิฟูขึ้น ฟูขึ้นในจิตใจ มันมีเรื่องของพระโพธิสัตว์ ลาวเป็นฤๅษีนะ ฤๅษีนี่ เขาสิอยู่ในป่าหิมพานต์ เฮ็ดฌาน ได้ฤทธิ์ได้อภิญญา ในช่วง 8 เดือน 8 เดือนที่บ่แม่นฤดูฝน ฤดูฝนมีจักเดือน 4 เดือน ฤดูฝนมีอยู่ 4 เดือน 4 เดือนนี่นะ เพิ่นสิบ่อยู่ป่า เพิ่นต้องออกมาอยู่ทางนอก มาอยู่ในอาศรม อยู่ในที่มุงบังนะ แล้วก็อีกอย่างหนึ่งเพิ่นสิออกมาเสพของเปรี้ยวของเค็มนะ เพราะว่าอยู่ในป่ามีแต่หมากไม้ มีแต่ผักแต่หญ้านะ ที่นี่พระราชานะ เกิดศรัทธา ก็เลยนิมนต์ให้อยู่ในไอ้นิเวศ อยู่ในสวนของพระราชานั่นแหละ พระราชาก็ทำการอุปัฏฐากฤๅษีที่เป็นพระโพธิสัตว์ ครั้งนั้นพระราชาไปออกรบนะ ก็เลยให้มเหสีนี่เป็นผู้อุปถัมภ์ เป็นผู้ที่มารอใส่บาตรทุกมื้อทุกมื้อ ฤๅษีนี่สิออกมาบิณฑบาตในตอนเช้า เพราะในขณะที่พระราชานี่ไปออกรบ ปกติฤๅษีนี่สิมาตรงเวลา มายามเช้ามาออกรับบาตรนี่สิมาตรงเวลานะ แต่ว่าพอพระราชาไปแล้ว ฤๅษีสิบ่มาตรงเวลาบัดนี้ เดี๋ยวก็มาสวย เดี๋ยวก็มาเช้านะ ครั้งนั้นมเหสีก็เลยให้ตั้งกระซุ่ม นอนถ่านะ เพิ่นเอิ้นหยัง ตั้งกระซุ่มนะ เป็นผ้าม่านนะ แบบอยู่ในหนังเขานั่นนะ ไอ้พวกมเหสีพระราชายามเขานอน เขาสิมีกระโจมแม่นบ่นะ ปิดม่านไว้ ที่นี่ก็นอนถ่า มเหสีก็นุ่งผ้าเนื้อเกลี้ยง คือมันเลื่อน ผ้าเนื้อเกลี้ยงนะ ที่นี่พอฤๅษีนี่ ลาวบ่มาธรรมดา ลาวมีอภิญญา ลาวก็เหาะมาเลย เสียงชายผ้ากระทบลม พึบพับ พึบพับ พึบพับมา มเหสีได้ยินเป็นได ฟ้าวลุก พอฟ้าวลุกผ้าลื่นๆ นี่มันหลุด พอผ้ามันหลุด ฤๅษีเหลียวไปทางผ้าแก ผ้าแกก็คือหน้าต่างนั่นแหละ เหลียวลอดหน้าต่างเข้าไปก็เอาละทีนี้ ก็ตัณหานี่กำเริบขึ้นนะ เห็นเนื้อหนังของมเหสีผู้งามเนาะ ก็เมียพระราชา ที่นี่ก็รับบาตร พอรับบาตรแล้ว ตอนมาเหาะมา ขากลับฌานเสื่อม ได้ย่างกลับเอานะ อุ้มบาตรไป พอไปฮอดอาศรมนะ 7 มื้อบ่ออกมา พระราชากลับมา ก็ไปเยี่ยมฤๅษี ก็เข้าไปก็ โอ้ย ฤๅษีคงสิหนีไปแล้ว อาศรมนี่มันเศร้าหมองไปเบิดนะ ย้อนกิเลสที่มันกำเริบขึ้น แล้วก็คิดถึงแต่มเหสีนั่นแหละ อันนี้ก็งาม อันนั้นก็งาม แขนขาก็งาม ก็คิดแต่เรื่องลาวนี่ ข้าวก็บ่กิน อันบินไปมื้อนั้นบ่ได้กินเลย บาตรบูด บูดนะ ได้ตั้งไว้อยู่ทางข้าง แต่ว่าเพิ่นก็นอนอยู่ ปัดกวาด จากแต่ก่อนนี่มีข้อวัตรปฏิบัติ มีการปัดกวาดศาลา ยักเยื่อยักใยก็เต็มนะ เบิ่งเอาเด้อ หม่องนอนผู้ใด เงินกิเลสหลายก็แสดงว่าบ่เฮ็ดอิหยังปานใดนะ สิฮกๆ จักหน่อยนะ พระคือกันเด้อ อาตมาก็สังเกต โอ้ย ฮกแล้ว นี่นะ อ้าว เว้าแต่ตีเข้าโกเจ้าของเลยเถาะนะ ไอ้ที่นี่ฌานสิเว้าถึงฌานเสื่อม คือมันเสื่อมได้ พอมันเสื่อมได้ มันก็สามารถที่จะเจริญขึ้นได้คือกัน เสื่อมแล้วบ่เสื่อมเลย มันต่างจากพระเทวทัต อย่างพระเทวทัตนี่นะ พระเทวทัตนี่บ่ธรรมดา ฮู้จักพระเทวทัตบ่ แม่ว่า คือสิฮู้จักกันอยู่เด้เนาะ เป็น คันสิเว้าก็เป็นพี่อ้ายของเจ้าชายสิทธัตถะ สิว่าเป็นพี่อ้ายบ่ เพิ่นเอิ้นอีหยัง เป็นอ้ายของเมีย เป็นลุง เป็นลุงนะ เอิ้นพี่อ้ายคือสิบ่แม่น เว้าผิดเนาะ เป็นลุงนะ มีศักดิ์เป็นลุง ก็เป็นอ้ายของนางพิมพาเนาะ เนี่ย พระเทวทัตนี่ลาวได้อภิญญา ก็คือเป็นสูงสุดของปุถุชนแล้ว แต่ว่าเจ้าชายที่มาบวชพร้อมกันอย่างพระอานนท์ พระอานนท์ พระอนุรุทธะพวกนี้ เขาเจ้าพากันบรรลุธรรมเป็นพระอริยบุคคลเบิด แต่พระเทวทัตนี่ได้อภิญญา ก็บ่ธรรมดา สามารถเฮ็ดฤทธิ์ได้นะ ในที่นั้นเพิ่นบอกว่าพระเทวทัตนี่ ตอนปรารภสิปกครองสงฆ์ ตอนนี้นี่ฌานเสื่อม เพราะอิหยัง กิเลสที่มันฟูขึ้นในจิตใจ แต่ว่าการเสื่อมของพระเทวทัตในตอนนั้น ถ้าเกิดเพิ่นข่มกิเลสลงได้ แล้วก็เจริญสมถะ ก็คือการเจริญสมาธิเฮ็ดฌานได้ต่อ อันนี้ฌานก็สิกลับมามีอานุภาพคือเก่า แต่นะ เมื่อเพิ่นมาทำไอ้โลหิตุบาท เอ้ย บ่ ขออภัย มาทำไอ้สังฆเภท สังฆเภทก็คือการแบ่งแยกสงฆ์นะ คือการที่สิเฮ็ดสังฆเภทได้นี่ บ่แม่นเรื่องธรรมดาของ เว้าง่ายๆว่าแม่ออกเฮ็ดบ่ได้ คฤหัสถ์เฮ็ดบ่ได้ มันเป็นเรื่องของพระที่สามารถทำสังฆเภทได้ ก็คือการเฮ็ดให้สงฆ์นี่แตกแยกกันนะ สงฆ์แตกแยกตัวนี้ เพิ่นจัดไว้เป็นอนันตริยกรรม เป็นครุกรรม เป็นกรรมที่หนัก บุคคลใดทำแล้วในชาติต่อไปนี่ต้องตกนรกอเวจีทันที ในลำดับแห่งภพชาติ นี่มันเป็นกรรมหนักขนาดนั้น พระเทวทัตนี่ลาวแบ่งแยกสงฆ์ ก็คือยังสงฆ์ให้แตกกัน แล้วก็ทำสังฆกรรมในสีมาเดียวกัน แต่ว่าทำสังฆกรรมในสีมาเดียวกัน แต่ว่าแยกกันทำ อันนี้โดยการยุยงของพระเทวทัต เป็นการทำสังฆเภท แล้วก็เป็นเหตุให้ฌานของลาวนี่เสื่อมโดยที่บ่สามารถกระทำกลับคืนมาได้ อันนี้เป็นการเสื่อมของฌานนะ ฉะนั้นคันผู้ใดได้สมาธิได้หยังก็อย่าเสียใจเด้อ คันมันเสื่อมไปนะ ก็ต้องอาศัยการทำสัปปายะต่างๆ นะ ทำสัปปายะ มีการรักษากรรมฐานต่างๆ เพิ่นแสดงไว้อยู่ เดี๋ยวมีโอกาสก็สิได้นำมาเว้าสู่ฟังอยู่เนาะ อันนี้ก็เป็นเรื่องของการปฏิบัติในพระศาสนา นี่เป็นเรื่องของการทำสมาธิยิบย่อยเนาะ การละอย่างที่สามนะ ท่านได้จบนะ การละ จำได้บ่บุ เอาอันแรกอีหยังก็ ตทังคประหาร ก็คือละแบบเป็นขณะเป็นองค์ๆ ที่เกิดในพวกมหากุศลธรรมดา อย่างที่สองเป็นการละโดยการเจริญที่จิตเข้าถึงความเป็นฌานจิต ก็คือเพิ่นเอิ้นว่าวิกขัมภนประหาร การละเปรียบเสมือนการเอาศิลาทับหญ้า การละอย่างที่สามเพิ่นเอิ้นว่าสมุจเฉทประหาร ก็คือการละโดยเด็ดขาดนะ การละโดยเด็ดขาดนี่สิเกิดขึ้นในขณะที่มรรคจิตตั้งขึ้นนะ ในขณะที่เฮายังวิปัสสนานะ การเจริญวิปัสสนานี่ เฮาก็ต้องอาศัยอารมณ์กรรมฐาน ก็คือพวกที่เป็นสติปัฏฐานสี่ ก็คือพวกรูปนามทั้งหลายนั่นแหละนะ มีการยังให้วิปัสสนาญาณ โดยมีสติปัฏฐาน พวกรูปนามทั้งหลายนี่เป็นอารมณ์ เห็นโดยความเป็นไตรลักษณ์ เกิดขึ้นตามลำดับจนวิปัสสนานี่มีกำลัง สามารถที่สิไปแจ้งอริยมรรคมีองค์แปด อริยมรรคมีองค์แปด ก็มีหยังแน่ล่ะโยมแม่ พวก สัมมาทิฏฐิเป็นต้น พวกนี้เกิดขึ้น จิตใดมีอริยมรรค มีองค์แปดประชุมพร้อมกัน จิตนั้นเพิ่นเอิ้นว่ามรรคจิต ในขณะนั้นก็สิมีการประหารกิเลส การประหารกิเลสนั้นเป็นการละโดยเด็ดขาดที่เอิ้นว่าสมุจเฉทประหาร นี่ ฉะนั้นการเจริญปฏิบัติในศาสนาเฮาก็ต้องอาศัยถึงสมถะวิปัสสนา ในการที่อุปถัมภ์เป็นไป ก็แล้วแต่อัธยาศัยของบุคคล เพราะว่าอัธยาศัยของบุคคลนี่ แต่ละคนนี่มันแตกต่างกัน บางคนสั่งสมในเรื่องของการทำฌานมา เขาก็สามารถที่เจริญภาวนาในเรื่องของสมถะนี่ได้ง่าย บางคนก็มีอัธยาศัยในการที่สิเจริญวิปัสสนาล้วนๆ ก็มีคือกัน ฉะนั้นการบรรลุของบุคคลนี่จึงแตกต่างกัน พวกที่เป็นสมถยานิก สมถยานิก พวกนี้มีการเจริญสมถะ มีการเจริญสมาธิ แล้วก็นำสมาธินี่ไปเป็นบาตเจริญวิปัสสนาต่อ แล้วก็บรรลุ ต้องเอาไอ้ฌานที่ตนได้มาเป็นบาตนะ อีกพวกหนึ่งเพิ่นเอิ้นว่าวิปัสสนาญาณิก พวกนี้ก็สิเป็นการเจริญวิปัสสนาล้วนๆ กำหนดรูปนามตามความเป็นจริงนะ เกิดขึ้นแล้วก็ยังให้มรรคจิตเกิดขึ้นประหารกิเลส อันนี้ก็คือการละในศาสนาของเฮา ก็มีอยู่สามอย่างนี้นะ มื้อนี้ก็คงสิสมควรแก่เวลา บ่ได้เว้าหยังหลาย ก็บ่ได้เว้าแนวเจ้าของเตรียมมานี่ ย้านมันบ่จบนะ ก็เอาเป็นต่อเติมเนาะ ต่อเติมให้เฮาได้ต่อเติมเสริมความรู้ เก็บเล็กเก็บน้อยไป ก็ขอให้บุญกุศลนะ ที่ได้เฮาได้รวมกันในมื้อนี้นะ ก็ขอให้เป็นพลวะ เป็นเดชะ เป็นพลวปัจจัย นำท่านทั้งหลายให้พ้นจากทุกข์ในวัฏสงสารนะ แล้วก็ได้มาซึ่งสมบัติทั้งสาม มีมนุษย์สมบัติ สวรรค์สมบัติ แล้วก็นิพพานสมบัติกันทุกคนทุกท่านเทอญ